ครอบครัวก่อนหน้านี้เคยอยู่แบบลักษณะผัวนี่เป็นคนที่สังคมเพื่อนฝูงมากมาย วันๆ บางทีก็ฉลอง บางทีก็ตั้งวง โอ้ย เสียงเจี๊ยวจ๊าว เสียงแบบน่ารำคาญ น่าเบื่อ สำหรับเมียเนาะ แต่ว่าวันหนึ่งผัวจากไป ก็เหลือแต่เมียนี่อยู่กับลูกชายตามลำพัง สังคมความวุ่นวายที่ผัวเคยอยู่เนี่ย มันเงียบลง เพื่อนที่เคยมาหา พอผัวบ่อยู่แล้วจั่งซี้ เขาก็หายไป ก็คือบ่มีไผมาสุงสิงมาวุ่นวาย จะมีแค่แม่กับลูกแค่นั้น ด้วยความที่เบื่อของเมีย เบื่อชีวิตก่อนหน้านี้ อยู่กับผัว เพื่อนบางทีมาก็เป็น 10 บ่เคยขาดบ้านเนี่ย เลิกงานมาปุ๊บมา เพราะว่าผัวน่ะแบบว่าเพื่อนแบบว่าเพื่อนหลาย มันก็เลยเกิดความแบบฝังใจแบบเบื่อมากในชีวิตนี้ แล้วทีนี้ก็อยู่ห้องแคบๆ นึกภาพออกบ่ พอผัวจากไปจั่งซี้ เมียก็ย้ายงาน ย้ายงานไปอยู่ที่อื่น เช่าห้องอยู่ที่อื่น เป็นห้องเล็กๆ ตอนที่ผัวจากไปลูกประมาณอายุ 15 ปี แล้วทีนี้ก็สู้ชีวิต สู้ชีวิตตามลำพัง แต่ว่าแม่เลี้ยงเดี่ยวก็ใช่ พยายามเฮ็ดทุกอย่างให้ลูกเนี่ยได้มีความรู้ ได้เรียนสูงๆ แต่มันก็ไปบ่รอด ด้วยแบบว่าชีวิตเนาะ คือก็เลยเอาแค่พอไปได้ ลูกก็เลยบ่ได้เรียนต่อ พอลูกบ่ได้เรียนต่อ ทีนี้ก็มาทำงาน ลูกก็ทำงานหน้าที่ของลูกไป แม่นี่ทำงานเป็นแม่บ้าน อายุก็มากแล้วเนาะ ลูกอายุจะ 30 แล้ว แม่เนี่ยบ่ต้องพูดถึง เริ่มเขาสิบ่จ้างแล้ว เอาง่ายๆ นั่นล่ะ ก็ยังสู้ชีวิตไป สู้ชีวิตไป ทำงานไป แล้วทีนี้ด้วยความแบบว่าทรงจำเก่าๆ ที่อยู่กับผัวเนี่ย ความสังคมของเพื่อนอ่อนอัว แต่ละมื้อละเว็น โอ้ย มันน่าเบื่อ พอได้มาอยู่เป็นแบบส่วนตัว ชีวิตเงียบ สองแม่ลูก ห้องแคบๆ ห้องเช่า แต่ก็มีความสุข บ่ได้เลิศหรูอิหยัง เลิกงานมาซื้อกับข้าวถุงมา มากินแล้วก็แล้วไป ก็อยู่กับลูกไป แล้วทีนี้ลูกเนี่ย เอ่ยปากขอไว้เนาะว่า แม่บ่ต้องเอาผัวใหม่ได้บ่ บ่ต้องเอาผัวใหม่เด้อแม่ บ่ต้องเอาคนใหม่เข้ามาในครอบครัว เข้ามาในชีวิตของเฮาสองคน ลูกน่ะย้านว่าแม่เนี่ยไปฮักคนใหม่เนี่ย ผัวใหม่เนี่ย มากกว่าเจ้าของ ก็สิบ่มีเวลา แล้วก็สิแบบกลายเป็นแบบส่วนเกินอิหยัง ก็จะคิดไปจั่งซี้ เขาคิดไปจั่งซี้แหม อยากสิแบบว่าให้เจ้าของเป็นคนสำคัญผู้เดียว อยากให้แม่ฮักแต่เจ้าของผู้เดียวจั่งซี้ ถ้ามีคนอื่นเข้ามานี่ ความใส่ใจ ความฮัก ความสำคัญก็สิลดลง เอา อายุมากปานนี้ยังคิดจั่งซี้เด้ คนเฮานี่ก็ มันก็ต่างมุมมอง ต่างความคิด ลูกก็ให้คำสัญญากันว่า ลูกก็สิบ่มีเมีย ลูกสิอยู่กับแม่นี่แหละ มันสิเป็นไปได้บ่ล่ะลูก คนเฮาต้องมีครอบครัว มันบ่จำเป็น หรือว่ามันบ่จำเป็น ขอแค่ว่าอยู่แล้วมีความสุข แล้วก็บ่โหยหา บ่สนใจอิหยังจั่งซี้ ลูกอยู่ได้ ลูกสัญญา ก็คือสิตั้งอกตั้งใจอยู่กันแค่ลำพังแม่ลูก แล้วทีนี้ความรู้สึกของคนเนาะ ต่างคนก็ต่างเป็นผู้ใหญ่แล้ว มันเปิดใจคุยกันจั่งซี้นะว่า แม่นี่ จริงนะแม่อายุมาก แต่ว่าแม่ก็มีความเหงา ต้องการ ความต้องการของมนุษย์คนหนึ่ง ของคนคนหนึ่งอะ มันมีความรู้สึกเด้ลูก แม่ก็บางครั้งบางที มันก็แค่เรื่องความรู้สึก แม่สิไปคิดอิหยังหลาย เอ้า คือลูกนี่ก็ออกบอกมาว่า แม่สิไปคิดหยังหลาย ความรู้สึก ความต้องการของคนน่ะ ลูกเข้าใจ ลูกเข้าใจดีว่าทุกคนมันมี แม่สิไปคิดหยังหลาย แม่ก็เป็นผู้หญิง ลูกก็เป็นผู้ชาย ถ้ามันมีความต้องการ สองคนก็สามารถช่วยเหลือกันได้นี่ บ่จำเป็นต้องวิ่งหาคนอื่น ถ้าแค่ต้องการแค่นี้ ลูกนี่มองว่า ถ้าแค่ต้องการแค่นี้ บ่ต้องไปวิ่งหาคนอื่น สิวิ่งหาคนอื่นยุ่งยากเฮ็ดหยัง เจ้าของก็สามารถที่จะช่วยเหลือกันได้ คือหมายถึงว่าคนสองคนเนี่ย เฮาสองคนเนี่ยสามารถช่วยเหลือกันได้ ความหมายของเขาเด้ แล้วทีนี้แม่ก็งง แล้วก็อ้าปากค้างว่า ลูกคิดได้จั่งใดจั่งซี้ แต่สิ่งส่วนหนึ่ง แบบว่าสิ่งสำคัญกว่าสิ่งอื่นใดเนี่ย คือแบบว่า ตัวเองเนี่ยก็ได้ตกปากรับคำลูกว่า ได้ แม่สิบ่มีไผ คือถ้ามันสิแบบว่าอดบ่ไหวจั่งซี้ ก็สิไปหาเลาะเอาข้างนอกเลาะ คันมันเกินอดเกินทนจั่งซี้นะ ในความรู้สึกตัวเองแบบคิดในใจ แล้วเวลาผ่านไป เวลาผ่านไปคือแบบว่าคนอยู่นำกันเนาะ คนอยู่นำกันใกล้ชิดกัน จึงรู้อย่างชัดเจนว่า แม่และลูก ความฮักความผูกพันส่วนหนึ่ง แล้วทีนี้เมื่อวัย ด้วยช่วงวัยของคนเฮานี่ แปลว่ามันมีความต้องการกันทุกคนเนาะ บ่ว่าสิเป็นหญิงหรือชาย ทีนี้ แล้วพอถึงเวลาจุดๆ นั้น จุดๆ นั้นก็คุยกัน คุยกัน แล้วก็สองคนเนี่ย ก็เลยแบบว่ามีความสัมพันธ์กัน อ้าปากจ้องป่องแม่นบ่ เจ้าได้ฟังแล้ว มีความสัมพันธ์กัน แล้วก็พอผ่าน คือหมายว่าแต่ละคนเนี่ยได้ระบาย ได้ปลดปล่อยเรื่องราว ความกดดัน ความต้องการ ความรู้สึก ความเหงาในความรู้สึกตัวเองแล้วเนี่ย แล้วมันก็ผ่านไป มันก็บ่ได้มีอิหยัง ทุกอย่างดำเนินชีวิตเนี่ยดำเนินต่อไปได้ แล้วทีนี้ลูกก็เลยเอ่ยถามแม่ว่า แม่เชื่อแล้วก็เข้าใจลูกหรือยังว่า ถ้าโหยหาหรือความต้องการที่แม่พูดถึง มันบ่จำเป็นที่จะต้องเอาคนอื่นเข้ามา เฮาสามารถที่จะช่วยเหลือกันได้ แล้วก็ทดแทนได้ ความหมายของเขา ความหมายของลูก ถ้าต้องการ ลูกก็ตอบสนองให้ได้ ถ้าลูกต้องการ แม่ก็ตอบสนองมา มันก็จบ คือบ่ต้องมีเอาคนอื่นแปลกหน้าเข้ามา เพื่อให้มันมีปัญหา เพื่อให้มันแบบว่า ให้มันแบบขุ่นเคืองใจ บางครั้งบางทีคนเฮามันบ่ถูกกันจั่งซี้ เพราะว่าคนมากมันก็วุ่นวาย อยู่กันหลายคนก็ยิ่งวุ่นวาย เพราะว่าเขาก็เคยอยู่แบบว่าสังคมอ่อนอัว แบบว่าพ่อก่อนอยู่ ก่อนหน้าเนี่ย พ่ออยู่แบบเนี้ย มันก็เลยไปกลายเป็นฝัง เขาบ่อยากนำคนนอกเข้ามา เพื่อเข้ามาอยู่ในชีวิตของเขา ลูกชายแบบหนักแน่น พอได้ลองใช้ชีวิตแบบนี้เนาะ ลองใช้ชีวิตแบบลูกเสนอมา แต่สองคนนี่บ่ได้อยู่แบบฐานะผัวเมีย แต่อยู่ในฐานะแม่ลูกนี่แหละ เพียงแต่ในช่วงเวลาหนึ่ง ในความต้องการ ในอารมณ์ของความรู้สึกของคนเนี่ย ก็สามารถที่จะช่วยเหลือ แล้วก็ผ่อนคลาย ระบาย แค่นั้น เป็นจริงบ่หมู่เจ้า โลกของเฮายังมีอิหยังอีกมากที่บ่ฮู้ นะ นี่ก็เป็นเรื่องแรกที่แบบแหวกแนวแล้วก็แปลกอีกอย่างหนึ่ง ซึ่งครูก็บ่ยืนยันได้ว่ามันยังมีอิหยังที่แปลกไปมากกว่านี้บ่ กับโลกใบนี้ กับคนปัจจุบัน ชีวิตปัจจุบันเนาะ แต่ว่ามันก็สามารถที่จะเป็นจริงแล้วก็มีจริงได้ สิ่งที่บ่คาดคิด คนที่บ่เคยเห็นก็สิมองว่ามันบ่จริง แต่สำหรับครูเด้ ครูว่ามันมีทุกอย่างที่แบบว่าสามารถเกิดขึ้นได้เสมอ อันนี้ก็เอามาเล่าให้ฟังสำหรับเอฟซีที่ชอบแบบนี้เนาะ ถ้าไผฟังแล้วชอบก็คอมเมนต์มาบอกว่าชอบ ให้ได้เช็คเบิ่งว่าเนื้อหาใดที่มันเหมาะที่จะสร้างสรรค์ขึ้นมา แบบว่าในช่องนี้ให้มากๆ เนาะ ส่วนสำหรับคนที่บ่ชอบเด้อ ก็เลื่อนผ่านนะ ขออภัยอีหลีเนาะ ก็ไปเลือกฟังเฉพาะคลิปที่มันเข้าหูหรือว่าชอบฟังแล้วกันเนาะ อ่ะ เจอกันคลิปหน้าพี่น้อง ดูว่าครูสิเอาเรื่องราวหยังมาเล่าให้ฟังอีก ก็สิมีเรื่องแปลกๆ แหน่ แปลกๆ แหวกแนวเนาะ แล้วแต่ที่มา แล้วแต่เรื่องราวที่ได้มาประมาณนั้นนะคะ เจอกันคลิปหน้าพี่น้องค่ะ ส่วนคลิปนี้ไปแล้วเด้อ สวัสดีค่ะ